ជាថ្មីពិភពលោកទីក្រុងប្រាំអាចជួបគ្នាទីនេះពីនោះសម្រាប់ថ្ងៃអាទិត្យទីមួយមេសាទីបង្កប្រាំបីបាទទីផ្សេងនេះពលរដ្ឋមានយួនជារិសេសFresh Newsបានរាយការណ៍ថានៅរុស្ស៊ីថ្ងៃទី30ខែមីនាឆ្នាំ2018បន្ទាប់ពីបានបើកសម្ពោធពីព័ត៌មានរូបថតអំពីប្រវត្តិនៃកិច្ចប្រជុំមហាអនុរដ្ឋបង្កេកុង GMS លីហើយហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃប្រទេសរាជាណាចក្រកម្ពុជាបានចូលរួមកិច្ចប្រជុំកំពូលធុរកិច្ចមហាអនុតំបន់មេគង្គនៅឯសាលសន្និសីទជាតិនាទីក្រុងហាណយប្រទេសយួនថ្លែងនៅក្នុងកិច្ចប្រជុំដ៏មានសារៈសំខាន់នេះហ៊ុនសែននាយករដ្ឋមន្ត្រីបានលើកឡើងពីការងារអភិភាពចំនួន3ដែល រដ្ឋាភិបាលកម្ពុជាបានកំពុងយកចិត្តទុកដាក់រំដៅប្រែក្លាយកម្ពុជាឲ្យទៅជាប្រទេសមានចំណូលមធ្យមកម្រិតខ្ពស់នៅឆ្នាំ2030ការងារអភិវឌ្ឍន៍ទាំងបីនោះរួមមានកសាងហេដ្ឋារចនាសម្ព័ន្ធទី2អភិវឌ្ឍហេដ្ឋារចនាសម្ព័ន្ធផ្នែកទន់តាមរយៈការធ្វើឲ្យប្រសើរនៅប្រព័ន្ធឡូជីស្ទីក នឹងសេវាកម្មនៃទី3ការអភិវឌ្ឍធនធានមនុស្សនៅក្នុងឱកាសនោះដែរនាយករដ្ឋមន្ត្រីហ៊ុនសែនក៏បានថ្លែងអំណរគុណចំពោះរដ្ឋាភិបាលយួនធនាគារអភិវឌ្ឍអាស៊ីធនាគារពិភពលោកនិងសភាពាណិជ្ជកម្មនៃប្រទេសមហាអនុមេគង្គដែលបានរៀបចំកិច្ចប្រជុំកំពូលធុរកិច្ចនៅថ្ងៃនេះឡើងសម្រាប់ការផ្លាស់ប្តូរ មតិអំពីកម្លាំងចលករថ្មីៗក្នុងការបន្តរុញច្រានកំណើនសេដ្ឋកិច្ចប្រទេសមហាអនុតំបន់មេគង្គនេះព័ត៌មានក៏បានប្រាប់ថាបន្ទាប់ពីបញ្ចប់កិច្ចប្រជុំហើយនាយករដ្ឋមន្ត្រីយួននិងភរិយាបានរៀបចំពិធីលៀងសាយភោជជូនប្រមុខដឹកនាំប្រទេស GMS ទាំងអស់ នឹងគណៈប្រតិភូក្នុងបរិយាកាសស្និទ្ធស្នាលរីករាយព្រះហើយនៅថ្ងៃទី31មីនាគឺនៅថ្ងៃសៅរ៍Fresh News ដដែលក៏បានរាយការណ៍ថាបន្ទាប់ពីបញ្ចប់កិច្ចប្រជុំកំពូលមហាអនុតំបន់មេគង្គលើកទី6នៅហាណយសុកយួននៅថ្ងៃសុក30មីនា ការទីរសៀលថ្ងៃទី31ខែសៅហ៊ុនសែននាយករដ្ឋមន្ត្រីកម្ពុជាបានទៅចូលរួមកិច្ចប្រជុំកំពូលកម្ពុជាឡាវវៀតណាមលើកទី11មួយទៀតដើម្បីពិភាក្សាអំពីការអភិវឌ្ឍតំបន់ត្រីកោណជាមួយនឹងនាយករដ្ឋមន្ត្រីឡាវនិងយួន ប្រមុខរដ្ឋបាលបានកត់សម្គាល់នៅលទ្ធភាពពីរបាយការណ៍សិក្សាស្តីពីផែនការអភិវឌ្ឍឧស្សាហកម្មកៅស៊ូកម្ពុជាឡាវយួនដែលនេះគឺជាការកាត់ខែតចំនួន4របស់ខ្មែរនៅតំបន់អេស៊ាននៃប្រទេសហើយយួនជាអ្នកដឹកនាំជាអ្នកកាន់កាប់ពីព្រោះយួននឹងចូលមកក្នុងតំបន់នោះបានតាមរយៈការ យល់ព្រមពីប្រទេសទាំងពីរគឺកម្ពុជានិងឡាវបាទខ្ញុំយកដំណឹងចង្រៃនេះមកអានជូនលោកអ្នកស្ដាប់ព្រោះតាំងតពីម្សិលមិញមកក៏មានពាក្យចចាមអរ៉ាមប្រងព្រឹត្តហើយខ្ញុំបានឮថាខ្វាងបានត្រូវយួនហាណយចាប់ចាក់ឆ្នាំសម្រាប់ចោលបាត់ទៅហើយព្រោះបាត់ដំណឹងវាពី3ថ្ងៃទៅហើយបាទយោងតាមប្រភព ដែលខ្ញុំលឺមកនេះគេថាសំដោយដែលខ្ញុំបានឲ្យតម្រុយថាយួនវាមានផែនការចង់បដូរអាខ្វាងចេញហើយយកសំរាសីមកជំនួសបើសិនជាមានការបោះឆ្នោតដោយមានសខេងឬអាសម្ដេចកាឡាផៅមុខខ្មៅធ្វើជាខ្នងឲ្យប្រកបណាស់ដំណឹងដែលចាត់ថា ជា fake news នេះវាត្រូវចិត្តពួកយើងណាស់ព្រោះចង់ឲ្យអាចចង្រៃខ្វាងវាទៅរកអូវវានៅឋានរកយូរហើយ
คือดำนั้นหรือท้ายวนจะน้ำสำรับอเมริกาในสังคมไทยอยู่นั่นบางเม็ดช่องมันเนี่ยคืออาอังทาปู่กรมนี่เวตายแต่ทั่วแบบนึงดาวเลิกอุติฮอสหพิษโซเวียตเปิลดาวเดดดอเบรชเนฟหรือก็อเล็กไซโกซิกินเจง ประกาศว่าพวกเมกอมินิสต์นี่ชื่อสับแต่การพิจารณาคู่ปฏิปักษ์ระบบเวียดนกนองกระนาปะนึงจะนำสำหรับนกกระไรอาควางใบยุนวิจังสำไรจาวเมนเบียนจำใบเฮาตัวสำหรับอาหารนอยนุตีวิอาจเป็นเชื่อใจระยะระบบเวียดนกนองปิงจับกา มาเราขนมเตี้ยเวียก็มาเรียนไอเกลียหรือตัวจุดเน่าไอตัวกระซังก็ไปไอเผื่อบ้านอย่างนี้ใส่ตาให้เราตัวกระซังนั่งกันแต่เงยหน้าเพราะเป็นอาควางพิครุนองเรียนนามันเนี่ยเราเวียไอโยกนำสำหรับคือโครโรฟอร์มนั่นไอเวียฮัตตาเป็นไตเติ้ลเวียก็ใส่เงยโยกบ้าจ้าเราขนมสระกระเปิดเราเวียสำหรับเป็นเชียไอโยกสเตอร์เราเวียไอเอาสเปอร์ซีนองแต่เป็นนั่งก็บัดสมเอาบ่าบัดดานเราบ่าอย่างไรขวางปีปีพบโลกนี้จะมาดองบ้านนี้ก็สงสัยท่ายุ่นจับอควางได้ประกาศทวีชื
Trong khả nạ chiên là dựa ra mình trái đầy tì, sau khi ai trọc ca, ai đầm nàng riêng, thế nạ bạc dân cửa chiếc tiếng hai dựa pram đầm náy, như hai dựa pram đẹp nướng, ra lập một chỗ dựa phía vinh bàn. Vì hai cơ bằng khóm ở đại chiên ngốn, rưu cho mình bạch bằng khóm đấy, cần là bình chia đó. Ở trên rê chế kết, lớn lên tô ấy, xăm ràng xí, đọc lên cầm sụp khá, nâng phá chủ vết là thịt bà chia từ bà tay, nâng cầm bà chia, hãy rô riêng lên chế vết làng vinh. Tại bà nâng ăn ra chết, cơ chọc kiếp nâng cót cầm bà chia. Hãy thư ca bọt sáu nâng khai cả cả đá đôi thầm đá, cho khế đà bàn khai tới chìa vi rẽ bà rõ hồn bọc mai tà hỡi, từ lúc, có ai nhìn chế sáu thuộc tức thuộc đầy. Thang cho nạp bạc thường cổ chết, Rám ca đường năm rồi bỏ lục cầm dục khá, có nâng chía cả nạp bạc bởi chẳng. Vì ai lục xâm ràng xí để bàn chênh bì xong cửa chía ta hỡi, ai chô mà học xong cửa chía vinh, có bán, rưu có, từ chô ruộm cho môi nâng cả nạp bạc bởi chía chuẩn, hãy xò khén có tài tăng, ai thuê chía rất mân phê xa xuống hay ra nhìn bật thọc nâng xài tự kênh. Thầy bởi nâng cầm bởi chía có khai tự chía bởi tế ai kỳ rệt, đây thì ai lê là khôn. Với cái trái phương đang thẳng cát ở trên trâu lãng, đời bà phản tí, đời miên đồng câu nào ai ông ca đã hạ bởi dưới chiếc trên mùa lửa tháng này cả cú, ông tập phương đáng. Hãy đường chuẩn ông tao bảo vệ. Kế có ai ảnh chương ở ông tao bảo vệ khó sức bạc dươn, là tớ ta nên chô màu thmấy thmấy, ở trâu lọc tớ sống dươn vinh. Vì ai chân chìa dươn vân liên nè, đã chô màu rô nâu trong bộ tế Campuchia, chắp bì pram sàm làng tấu, cứ bộ đà bàn chô màu Campuchia mùn sàm bì phần đập bấy, có nâng bàn tổ tù xin chìa chìa khmai chìa phai thổ vật, từ phô kì nâu dú, chìa chìa khmai, và rất thà bị báo, ai gọi là phao ông khén, có ai nâng, rất mân tăng rương chân nó cũng bóng sao mình phải. Hãy có khảo ba cồng hôn chân để phở ba bà chưa phở rạch khmai rừng đám đầy thli sẽ phần bài kia nó. Rồi hàm dục trạc tơ tơ chú sai phía nè sốc. Rứ của rút ô dục đây nè sốc đó mình bán xóng cho người chết ấy khi tình chết mà ở trong trâu cục quân tám cả cua. Mà thời gian có chọc riêng bản thái và có bản thái ní về sân tệ dịch cá vô sắp tình đá thẻ trong tập tình hồn. Mạch mạch ạ khoáng vừa có nâng nấu cho ngô ngô đo đài và. Ở lúc này nếu mình đã đáp cho tí cổ rộp rộp án rừng chân xong rộp chôn mọc trong trẻ xìa nụ ní. Mình mê chuyên là dụ bài đồ bọc trong phê căng nụ tê. Tạm tích
เวียดคือเจ้าอนุพอลในเพียบเจ้าจ้องบ่มนอลหรือบ่ขมายคือขมายจะแปะลุยเจนจ้านเจนเวสเวอร์เอ็กก็คลายไปอ๋อตัวเจียรัฐาวิบาลเจนมันบานเป็นจูนปูเจนต่ออนุไอหมอกบาลกาสิโนนเอาโอเชียร์เจียวเอาของฟองซาวกรองเวียดนู่นไอ้นั้น ก็มันเห็นอื้อหนึ่งปุ่นเจนบ่าเพราะมันยันสิลุยเรือพองเอาไปเอาลุยมาบ่าไรปุ่นจะไว้แค่เพื่อเสียนู่ปุ่นจะไว้คล้องเสียนู่วิวมาปุ่นอันนึงอันนึงตัวลุยปีเจนมันจะบรรดาเจนเราโปร่งเกลียดไปหนึ่งเมนเต้ปุ่นเจนอันนึงเพื่อฉันคือเชียร์ปุ่นมาเชียร์บ่าปุ่นตรียา เจนเมียนมาเชียจานนะเราโฮโจมาบากาสิโนเรากรงมาสมัครมาหนึ่งโดยเชียงบานจะเรียกปิดไก่มุ่นในเราเนื้อเมียนกาสิโนเราเต้าเชียงสามตับกันไรแต่เฮ้ยสำหรับไอ้ผู้สกุลระบายเราสกเจนมาเล่นมาผู้อันนั้นเป็นเชื่อตัวเล่นมาเก้าเพราะเต้าน้องกันยิ่งแสนไปดิไอ้นึง ไอ้ยางเตี้ยเอากระขมามาเลงพร้อมไอ้ก็มาเลงระบายเตียนแค่มันก็โฮโดยเจเธอบนกระทิ้นมาเราขมาทูรลงจังเธอไอ้ก็เจอแต่ท่าบางใจจะหนึ่งเจ็ดในจังไอ้บางทีเคยท่าชนก้าวิเลงระบายจันจันไปเยอะก็จับเจนเหนียวเยอะจุดรถยกเลยหรือก็บังจัดกับสำรับเนี่ยเอาเวลกระบองอ่ะ ขมายมันเฝ้าดังเรื่องประมาณเด็ดเพราะเหมือนฉบับห้ามขมายมันเอาเลยระบายสีซ้องน้องกาสิโนเรียบริขมายบาทางเลิกที่มันเป็นเชียร์เมาส์ก็มันเห็นเพื่อไปอย่างอ้อคือส้มแต่ลุยตึกตายตึกกาแฟปนองอาณาจังจับอาณายกตัวและเทียบยกลุยหรือก็สำรับหรือก็ไอ้นั้นส้มเชยมาสไรบ่าแต่บาทางเลิกที่ส้มเมาส์เติร์ก ได้ก็วีจุ่มแปะกูดตัดเฟิร์กองเกตบางเมนเวอร์อาใครปรับยมเดียธาปูอากันโต้นรกไม้เพชรร้างคือเชยยูนเปรย์นโกปูนี่วิสอับยูนเวยูนฮานอยโดยตัดไม้ยังได้มาแต่ปีนี้เวอร์อาบังปรับทานโซยูนปูยูนทางกระบุงหรือยูนเปรย์นโกสอับยูนคอมมิวนิคลังนะ สับไงยูนไปนกบดีดีแต่ได้ครูนปีค้างหานอยต่อให้กระจับเป็นโจรจุ่มรุมยกต่ออับรุมยกต่อเลี้ยงคู่กาปีชนะมาปันบุญรอยเจ็ดสับรั้งกราวได้ยูนทางเชิงชนะยูนทางตะบงนั้นปุ่มอาจโดยยูนสไรเอาเตยจียูนกระห้องร้อยเสียร้อยบานได้ประพบมวยเจี๊ยดก็บานสับปรับถ่ายยูนขณะนี้เมียน ยุ่นกินเจ๊เจนให้หนึ่งยุ่นได้ประชังหนึ่งเจนคือเมียนสเพียรประหะประหารเนี้ยหนึ่งกรรมไปเชียร์บ่อยอย่างใดและเมียนขมายสอบยุ่นหนึ่งขมายดังกุนยุ่นดังกุนบุญเป็นแม่กระดานอ่ะยุ่นก็เมียนเพียรเล็บสะเชียสไลโดยขมายอย่างใดโดยแบบไงนี่เคยแบบเมียนการอีเย่ปีกาต่อสู้ประชังหนึ่งเจน ดาวมันคล้ายมันจะบังจะมวยหนึ่งเจนทุกพ้องคือชวกเนี้ยไปเรื่องแดนสมบัติแดนกอสตัดลีปาราซาลของสมบัติเจนทางตะบงไอ้หนึ่งการเงี้ยมารู้จับได้จะมวยหนึ่งอันเรกไอ้ก็ตัวติงเครื่องสับเปียวุฒิปีมุชีทางตะปีกับปลาจะบังกับปลาหมึกตึกแต่ต้อง หนึ่งกับเพลิงโต้กับเพลิงทอมครุบชุนโนอารมณ์ในเนียงเป็นสตาร์ทจะตีกระปรองอ่านวันนี้มันแตกชิมบางจมเรียบเราในเนียงค่ะเจนเป็นเอเจปอลเลยยุ่นเป็นข้อปียุ่นเมียนเลือกการปีเชียร์อย่างไรบางยุ่นมันต่อสู้แรกชวนปีเจนกราวดาวเราบังคับเจ็บรถเราคราวอมนายครุบโครงเราบอกเจนมาเชียงหมดปันชิม ไอ้บ้านมองการรักได้เวียดลายไอ้มักเจนมองโกลก็เพื่อการลุกลุยได้เวียดจิตรันดองกองทัพมองโกลระบอบกุบิไลคันมันเวียลุกได้เวียดเลือดดำบงในชั้นมาปันปีร้อยห้าสิบปีไอ้ก็รุกเรียนตุนเปลี่ยน
ពួកអាសន្តោពីដងទៀតនៅសតវត្សទី15ស្ដេចចេញនៃរាជវង្សមិញក៏បានវាលុកចូលដៃរៀតតែក៏ត្រូវយួនលេលើយចាប់ដៃនឹងអាលៀងត្រៃគឺយួនប្រគល់លេនិងប្រគល់មិញបានដឹកនាំប្រជាពលរដ្ឋយួន ហើយបះតស៊ូទប់ទល់នឹងរាជវង្សមិញបានដល់ជោគជ័យបាទតែក្រោយក្រោយមកទៀតយួនត្រូវតែងាកទៅពឹងចិនទៅវិញក្នុងសង្គ្រាមប្រឆាំងនឹងអាណានិគមនិយមបារាំងហើយនឹងចក្រពត្តិនិយមអាមេរិកាំងបាទដូច្នេះយួនជំពាក់គុណបំណាច់របស់ចិននឹងច្រើនណាស់តែ យួនក៏នៅតែជាយួនលូវាងាកទៅខាងដៃដល់បំពន់បាយវាបានសេចក្តីថាវាក្បត់ចិនក្រោយជ័យជំនះមកបាច់ខែមេសាឆ្នាំ1944ចិត្តប្រាំនេះយួនក៏ងាកទៅរករុស្ស៊ីដែលកាលនោះនៅជាសហភាពសូវៀតនៅឡើយហើយក៏ជាសត្រូវជាមួយនឹងចិនធ្វើឲ្យចិនខឹងដាច់ក្លាយដាច់កន្ទុយដូចចិនជាសត្រូវគ្នានឹងរុស្ស៊ី ដែលចិនចាត់ទុកថាជាពួកសារើនិយមយ៉ាងណាក៏ដោយបច្ចុប្បន្ននេះជាមួយនឹងការរីកចម្រើនរបស់ចិនបានឡើងកាន់តំណែងជាមហាអំណាចថ្មីលើពិភពលោកឆ្លងធំឡើងធៀបនឹងសហរដ្ឋអាមេរិកដែលក្នុងរយៈពេល8ឆ្នាំក្រោមការដឹកនាំរបស់លោកប្រធានាធិបតីអូបាម៉ាអាមេរិកបានក្លាយទៅជាខ្លាក្រដាស អត់មានកិច្ចចោអត់មានសង្គមដែរហ្នឹងតែយួនក៏ធ្លាក់ចូលទៅក្នុងស្ថានភាពលេបវាស្លាក់ជាវាស្លែងជាមួយនឹងចិនធ្វើបាយួនខ្លះបាទយួនខ្លះបាទធ្វើបាតុកម្មប្រឆាំងចិនតែចិនក៏ស្ងាយកំពុងតែលេបយួនដោយដែលយួនកំពុងតែលេបកម្ពុជានោះដែរមិនខ្ញុំម្នាក់បានប្រាប់ថាមិនយូរមុននេះ មានសេចក្តីព្យាយាមដាក់ឲ្យសិស្សសាលាយួនរៀនភាសាហិនឬភាសាចិនកុងងឺក្នុងបំណងដាក់ភាសាហិនជាភាសាផ្លូវការមួយទៀតរបស់យួនក៏ប៉ុន្តែវិធានការនេះបានត្រូវលុបចោលទៅវិញព្រោះប្រជាជនយួនមួយភាគធំបានធ្វើបាតុកម្មប្រឆាំងនិង ผมมองว่าเช่นนี้ยานาก็ได้จะได้ที่สาหันคือภาษาเช่นเอาคมเสรียนนั้นจะมีเพื่อตามสละไอ้กิจวัตรคือเพื่อนักรบตีกันเลยนั่นก็น่าจะสังเกตพยายามที่จะเรียนภาษาหันบางคล้ายตัวเชี่ยวและคันของการจู่เอาจู่ผูกการหรือกิจจำบัดเอาเนี่ยระดับชั่วสมจู่ผูกการตามรูปจักรเนี่ยเนี่ยนุ้ง เราจะแจ้งเพื่อตาเจนเพื่อตาหันหนึ่งเพราะถ้าเรื่องจะเพียงช้างที่เราว่าเจนเป็นเสียต่อเจนให้เมกาเนี่ยตรวจกาแนวตามรูปจักรต่างๆนั้นก็ตัดแต่เชี่ยเจนตัวเดียดเรื่องในการเคลียร์คลายจากเจนกับปงแต่รู้มาอังตัวนึงเมื่อเต้าคือจะกลับไปไทยเพราะแต่ตอนนี้เจนเป็นเสียปลุกก็ เราเติมมวยปันบูนโรยเลียนเนี่ยหายเจนกับบานเป็นชอบนโยบายโกนมวยตั้งแต่ปีฉน้ำปีปันดับพรำหมอกพองดิฉันนะพวกก็รีดทงกันแต่ชับราชเชียงบุญถ้าเริ่มลึกชาเจนสมัยหัวเกิดฝังเจียในดังนอมนึงจุนัวมาเสียตรงนึง บานประกาศปราณโยบายโกนมวยตั้งแต่ปีฉน้ำแบบพันธุ์สมบูรณ์ร้อยเจ็ดสมบูรณ์มากเพื่อเอาเมียนโกนเจนแต่การกล่าวนโยบายบังคับเอาเมียนโกนแต่เนี่ยนี้เราเติมไม่ร้อยห้าสิบเลี้ยนเนี่ยว่าเนี่ยน่าจะได้เจนรีจำรานสมบัติครั้งหน้าสักไหนนี้ดิฉันห้ามเป็นเอาเจนโฮเจนแต่เราประเทศเนี่ยนี้เลยพิภพโลกนั้นคือห้ามเลยบานได้บ่า ประชาชนไทยเอ็นเตอร์เพลชันริเริ่มมาตัวกรุ๊ปทวีตคือเจ้าอาฟริกนั้นเราอเมริกาตะบงมาก็จัดดามการกรองเจนเอาโรเกอร์โกดมา
Mình dư tê chân tên nâng cực rộng phán đầy nít tầng mù. Bà sân chía cùng miến, từng kriêm ấy là anh tên hộ. Hai mơ tớ ai nhìn miến từng kriêm lộ, bà đọc tiết bà. Ai nhìn cá chân chí chân, ai nhìn cá chân chí rút xì. Rồi thà, khả nà nít, bàn trả lắp tớ cá chìa từng kriêm từ chạm bà đọc tiết hái, nhìn cá phần năng từ chê anh hế, bằng cán áo vút xên xên mà chìa. แท้จริงๆนั้นรัสเซียในสมัยนี้กลายได้ทางอเมริกันหรือโลกทรัมป์บันเป็นเจนกระเป๋าบุตรดักจมจุ้ยนิซิลปารามานูตัวจุ่มวิ่งประเทศรัสเซียทางรัสเซียก็บันจมจุ้ยมาบันจมจุ้ยช่องฟีดนึง กุมใหญ่เนี่ยอะไรอเมริกาเชิญจีไรเป็นการการพนันไปเจ๊ทางสังเกตุเจ๊มาเอาเทียนอะไรอาจจะคล้ายจะเจอสังเกตุข่าวบ้านหรือตัวสารปุตตินกับปงแต่เราปัดมาเราลาวปัดเป็นสีอย่างนั้นก็ได้รัสเซียเนี่ยเช่นกับปงไปจับได้เนี่ยหนึ่งไปต่อตัวถึงมวยนั้นแต่อเมริกาเราการดักน้ำระบบโลกโดนเราทรัมป์มา อันนี้เนี่ยมันจะสัตว์ที่กระดกผ่านจำเนี่ยเป็นเรื่องเช่นเราอยู่นั่งแต่เราไม่ใส่เยโมตลอดนานได้ก็เหมือนกันเลยแต่ยังส้มรุ่งเล็กท่าขณะกรรมการกลุ่มโรงบริองโกเยนหนึ่งประรกเชื้อปีที่โจชามขมายนะไอ้บริองโกคือเล็กใบป้อนปีร้อยเจ็ดสิบมวยเซาชิเกนโรดกรงโรแลนด์นอร์ทโรไลนา ยิบโคดมาไพ่ผมใบใบร้อยแปดสิบใบเราสไงตีมาไพ่ผมใบหนึ่งมาไพ่ผมบุ้งเมษาข้างมุ้งเองบ่าดูจังหายนี่ฮะดูในตอนเช้าโดนในนี้คือสมาชิกจะโจรวมกับสารสบายหนึ่งโจรวมประชุมสมาชิกกลุ่มร่วมบริองโกไอ้น้องพร้อมมาเซ็นที่อาจจะเจอตัวบ้านบ่าดูในนี้อาจจะบอกต้องเลยเนาะกับบ้าน หรือก็เราสมนักเราโอตาลเราเองเมียนจราโอตาลโอตาลโอตาลโอลัมเบอร์ตันเมียนจราเนี่ยไล่มาโรแลนด์ก็เมียนบาดลูกตาปิยงในนาทีปัทวาสอบซาในรัฐศาสตร์มาเยอะโลกหนึ่งสนาคุมโรงอภิวัต เรียนโกว่าการลงจองไปสร้างจองไปคลาสเราคงไล่หน้าลงอธิบายนักน้องเป็นประชุมได้ยืนหนึ่งเพื่อบ้านเราจึงล็อกการในคำสั่งน้องการบรรจุชั่งบ่าในเสาเพื่อเหมือนบ้านยังจุกจุกเนี่ยนักงานติดกับบ้านละคือเพื่อนงาเอาไว้บริเวณโกการเจริญรูปเรียนแต่ยืนหนึ่งสร้างเอาไว้คลา จับดาวเปียไปดาวิชีนาไอโรคจำโนดามตุนโยมเอาสามสองนึกดาวิชีนาเยื่อเลยโยมเอาติกรเคลียบ่ายังมาประดามเพื่อกำรงนี้เมากระจิบประมวยชั้นระหายสมาชิกคลาดจับประดามพึ่งตรานนานมันเจ๊เจ๊งจะรูปจะเรียงจะระบาดสหกุมหรือก็มาเช็คมันโดนว่าปะทว่าโดยจะบานสามียานุสละ เกี่ยวกับเซตสมาชิกจำดังที่เรื่องเซตโครงการกลุ่มกรงไดโลนำไปสร้างสองเซตสมระหนึ่งดำดำน้ำเจียส่วนตัวระบอกครัวนุ่งอาคมส้มเซลการนี้ประกาศปราบโลในนี้ได้เจียสมาชิกสถาปนิกกลุ่มกรงบริยังโกนำเนียนบ่มน้องจำช่วยดักน้ำกลุ่มกรงนี้บ่าช่วยครองธนาเจียประเทียนคณะกรรมการกับบ้านหรือสมาชิกคณะกรรมการได้ยื่นกิจการกู้ตายบ่งการเจียปีคณะกรรมการลาหึงคือมุ้ยสำหรับกลุ่มกรงโอกาสขอเสนอเลือกสหกุมบริยังโกได้เจียกรมหุ้นตาชีวกรรมมาเจียหนึ่งผลลัพธ
lần lượt thả. Rồi nâng, dân nguyên vị trí, thường nách đầm bầy, ở bàn lưu dụng học,
ามซ่องใส่ใส่นั่นเรียนหนึ่งที่เพียสาเคลียบอ่ะดิฉันต้องเชิญจูนหมอกช่วยเคลียสร้างสมบัติระบบมาเยอะอากาศเช่นจะรูปเรียงอ่ะคุณรู้ระบบยืนตัวนี้ในเยตันตรองคือมันเติมเมียนสามซ่องสมน้องประวัติศาสตร์ไว้ทมดมอะไรทีเมียนตะตีสนาคาชีอาคีจังได้ยืนกายลุมอ๋อมาดมบูรพระหอมหนึ่งให้เป็นไทยเสียบายมันทุบตึกให้เธอสักหนึ่งแต่ปีนี้ยังก็บันเถื่อร้องสำหรับเถื่อบนมาเมียนเดติกาเมียนจะไล่กรีสดับดาวศิษย์นาได้ระบบโลกประเทศเอาเสื่อมหนึ่งสมาชิกคณะกรรมการปัจจุบันเมียนโลกยศรุ่นโลกทัดจันทีโลกขนาดสกโลกทัดเกียร์โลกซินซัมโบโลกแป้งคันเสรีนิลสกุลเทียละนุละบางสังสังแกชในสำหรับประกอบพิธีเซ็งๆมาประเทศนี้ลูกไทยจันทีกบาลปรับยอมทากราวสกเดชีเยี่ยมระบบโลกแคนเนตซอกหนึ่งโลกยศรุ่นหนึ่งดำเนินการอุปถัมภ์กันโตรเชียร์ปัจจัยปีเงียบมิดระบบโลกต่างปีและโลกบางตัวเรียงเกี่ยมออกน้องขณะกรรมการมันจะทราบในจุ่มริ้งสลาพิธีบนบรรดาสันบานรุ่ยแฟกบักเอาหายรีไอดำไลซีมังเดาเตะโต้งติงมาหนึ่งยังมาจะสาบหนึ่งก็มีดำไลสัมภาษณ์สัมภาษณ์ได้ตามอันนี้เรื่องจับซีมังว่าตัวดำไลก็อัดไลได้เวทโคเกียร์เวทคาร์เวทโคเกียร์นุสัลล์โคเกียร์ติงในลำบากนแรงนูเล็กนั้นแรงก็แต่ร้อนนั้นมันเวทจงการเวทโคเกียร์จงแม้เราโนติกรุงโต้ว่าโน่สลับนั่งสายเกียงโน่นุ่งมาคิวไปยอดนุ่งเกียงดอกเปลี่ยนแล้วมันดอกเปลี่ยนโน่นุ่งทองเกียงโน่นุ่งมันดอกเปลี่ยนเรื่องเรียนคนไหนโน่นุ่งก็จะเรียนโน่สลับสบายโน่เข้าสบายก็เราปีอาทิตย์นี้จะเข้าทะเลเฮ้ยเข้าทีวีแคมป์มันเนาะอริสาสาเรียนได้จักรอาบแบบอะไรจักรนุ่งแต่ก็ว่าเราโน่ดูไปนุ่งเลยก็มุกอย่างเขาได้ทานปรำมวยสนามมาสนยุเรียธาขนงกุมโรงบอยยืนหนึ่งเมียนสางสร้างประจุมไอท่อมนาเรียงไอปราเฉียเวทิกาสำหรับจูประจุมเฉียสร้างสำหรับประกอบพิธีเซิงเซิงโดยเฉียมหาสรับระบำรำจีนเปรย์นโกไอตุกไอบองโอนจูสำหรับเคยกาจูประจุมหรือก็เรียบอาเปียบีเปียละนลาบาเมียนสนากุมนิธาปลาพลังระบบมหาสถาปัตยกรชีตหรือโลกวันมลีวันขนมแก่ก่อสร้างสาวมหาสรับจะสมุกยมมาเฟื้อเชียสาวประจุมรวงยืนบางยืนหนึ่งสัปดาห์เมื่อวันปีเพียบอาจเฟื้อตกบ้านในกลุ่มโรงนี้นี่ยี่สำนาลูกเต้แซนประกาศที่รัฐเพนซิลเวเนียและเชียสมาชิกบริยังโกบางสนาปีเรื่องถ้าเพื่ออย่างน่าเติมกลุ่มร่วมอะไรอย่างโกยเยอะอาจดาตมุกบานลูกผู้ยำจังแบบนี้ยำอันเตะลูกผู้จังลูกผู้เตะปันเตะลูกผู้เอาเอาซื้อให้เยอะจังไปเช่นหยุดบอลฮะบุรีอย่างโกยเยอะนั่งสังเกตเกี่ยวกับหน้าตำหน้าลูกผู้โดยการตำหน้าที่มวยดับเสียหรือก่อมไพ่เสียหรือก่อสามสายสักเสียเองเต้าไว้ตำหน้าที่ปีของแหวนแหวนจึงเต้าดำใบยืนบานตีมุ้ยบานเสียดิคาร่าบานยืนตัวสุดาสมานี้การบนหนึ่งทางสองเสียบานกำบัดก็จะถือพลองพลองเมย์สำหรับกุมโรงเส้นบาดาลสำไรก็เจ็ดปีเมินดุลาได้ยืนเอาเหมือนเส้นเมียนประนิ่งลายเต้ดิฉันส่งลงในเนียงเมตตาช่วยมาลงในเนียงแต่เราจุ่มแปะลุยละลายได้เหมือนเส้นบานบังประสมาจุดกระเพียบกรุบอ๋อนึ่งเมตตาโรยเนี่ยได้ตัวเมตตาบังม้าบ่าทำไมเอเยสไอซ์เฟอร์กุมโรงนึงเอาเมตตาทุมกบานเรื่องนี้คือเมนเทนนะทิมกลับไปนี่โลกเตซันประกาศก็บานสนาเอาเถิดเตะมือน้องสำหรับเอาโลกประเทศเอาเสื้อสนาเหนา
เปิดดาวโลกตัวเล็กบริเวณองค์กรมาดองมาดองโครงการไหนจะเติบรู้เรื่องอาเกียดดับบลกระห้องเช่นตรงเดชทัดมาจิตสมาร์เฟย์หายยังหนึ่งเรียกจำสร้างซ่องกลมโรงไม่แบบในเอาหนึ่งหนึ่งข้อปีนี้ เราลูกผู้ประทับประเจนประท่าแจกกระห้องนั่งรู้เรื่องต้องประเจนอยู่บอลเชียงคนลูกผู้ เอาสมาชิกกันเอานั้นแหละนาเกสนาจับนั้นแทนลอยจับเงาโจลขนมอันดูในฉันนั้นยิงฟังฟังมวยอ่อยอ่อยถ้าอ่อยสะอาดเอาจึงเลี้ยสำหรับเมียนโดยเชียร์ที่ใบประตุกสำหรับหลุดปูเอาซื้อมันเชิงเงาสำหรับหลุดปูเงาเมียนประตุกสำหรับเมียนประตุกไอสำหรับจากประกิจจาจิตใจกรุบหลุดปูเหมือนมันจะเพื่อตัดสินแต่จิตการไปเข้ามาได้ต้องประเชิญอยู่บอลกับหลายนั่งหลุดปูหายเอาเงินกดตุ๊บสำหรับลูกผู้เอาซื้อสำหรับลูกผู้นั่งจับรถที่จามไปจมหนูนั่งกูบาร์เรนิเตอร์ตายกันนะกรรมการนิยมเพื่อการพิเศษนี้ให้ก็สำเร็จไปแล้วตามสุดทางที่อย่างนั้นลูกน้องเงี้ยสำนักมวยตีดคือหลบเตะซันสก้าบานสนาธาทมาลตราวกับสู้นักนุ่งกลมโรงเรียนโก้นายโยงตามจับปันประมาณหรือแบบกลมหุ้นกู้พลัง เราจะมาประรับเรียนดอลลาร์ตกสมัยดัชว่าเศรษฐกิจย่อดอลเนี่ยเดือดเพิ่มวิพีกตีนต้องการสร้างต่อหนุ่มเราชนะจากกระสู้แจ้งกระสู้ส่งไปเช่นจะป้อนเราจากกระสู้เราประมาณร้อยไม้นั่งเตาเมียนจากเมื่อนาคิชังโดเนสมูลจากเราเราไม่ได้ท้าใบปอนดอลลาร์กว่าไหวแมนปีปอนดอลลาร์ไหวแมนแจ้งกระสู้มาดัชว่าเราตีตู้เนี่ยเราบัดบานจงลานมังคุ้มนะ บางเรื่องสร้างซ่องกลมโรงเรียนโกยืนเรียนกลมนิดสมาสมัยจางยางเทียดโดยเฉพาะพนมประเภทบัดพนมเรียนวิธีหนึ่งใจได้ในเรื่องของปูพนมร้านนี้เชื่อกลมโรงตีมุ้ยได้กลมเยิ้งหนึ่งสองล้านหายยืงก็โกรงหนึ่งเพื่อไอเต้าเชื่อบัดพนมสำหรับบรรจงอาเทียดระบอบวงปูนขมายแล้วครุฑตีตีพนมมหาใจได้หนุ่ม เรื่องเราฉน้ำเยอะนั่งเฟื่องบนแต่ขนาดปุ่นเจียนเอาตื้อดอกบล็อกปิจอนเยอะนู้ดปัดผมหนึ่งมาแต่สำคัญคือเราเฟื่องเอาโปรเจนิยธานี่รายเชียร์อัชชาริยะวัดโถมาแต่แต่งจังเติมอายเจตีนเอาเมียนเนี่ยหมอกเมอเนี่ยหมอกเลยบานปลากรงเยอะอายเฟื่องเอาใครไปกินยังมาได้ให้สลับปากก่อ มาดูเชียงรอยเยิ้งบาราเฮ็ดรอยเยิ้งบากูรอยเยิ้งไอ้กูไอ้สละไอ้สร้างระบบอัตโนมัติเอาไฟตัวที่อัจฉริยะมาถกมาเลยตามเงินสมัติเพียบเงินบ่มนั่นเงินเต็มก็เศร้าทุกเรื่องได้เลยจำเมื่อไหร่เอาเรื่องนี้มันสตาร์ทจิตีกรุบกระปานชมเติมเป็นบางตัวใช้มาลอยหาสัปดาห์ปีโลซัสกระจายกิมเมโกอีปีรัตมีกุตา ดาลูกซ้ำไอ้ยังแบ่งใจดิฉันนะสัปดาห์จูบบนช่วยบริองโกข้าวกาช่วยสามสมัยให้มารวยดอลลาร์จูนโลกสามเซกุมาเชียอมนอกุนระบอบโลกศาสตราจารย์จุนโพสต์เพิร์ชมัว reflections alive ดิบดีนะแต่ของโลกสามเซกุมาบานเป็นยอดพิดานกุมนัดใน big bang หรือกุมนัดระบอบพุกจักรวาล มันโยนท่าเอาไว้เต้าแต่หุบพบคือพบระวังมนุษย์หนึ่งพบแต่เมื่อหนึ่งเคยปากเปล่าเหมือนบ้านถ้าเอาไว้เต้าได้ยังเอาทำ black matter dark energy black hole multiverse ได้ใช่ไหมคือจิกาเรียนนึกคิดตามหรือแยกเรียนอภิธรรม บาลูซัมเซกุมาบานไพรอมนอกุลจุโปโลกซาสตราจาให้บาลส้มเอชยมแห่พระมือร้อยดอลลาร์นุ้งจูนโลกรูเปตระบอลโลกนอแอรัตวอชิงตันบันไดจุ้ยติงสนำจูนโลกซัมเซกุมาหรืออาเจนึ้งดาปัญญาคางสกุลเพียบนึ่งส่วนโฮกลางมาบานมาตั้มเป็นหายจำไรระบอ โลกซ้ำเซกมาตอนนึงจมเงาหรือบอลเนี่ยกลายนาซาสในปีดามเฮดหรือก็ดามผมมาใน Big Bang นู้นคือมีนอธิบายนะน้องสุดเท้ามือกบาลนี่ออกอะไรบ้างปัญหาเป็นเรื่องกลางระทวยอย่างนะเติมไอ้พวกเนี่ยปลายเกออันสุดเท้านี่บาน
hãy đôi khi nên thưa rằng ná tớ kế prôm mưu tà răng à phí thông là lột xong thế tổ má bàn cù là nông. Hà lô nhân nên chỉ tìm mặt rấy trong phố prạ chùi ô bà thâm bôn chùi xin nằm khám ái nâu bà rây ảm cổ nâng. Một tuần lần phê nít trong bàn tờ túa đầy rơi hốc sập đô la hỡi thì hai sập đô la thì lộ sạch sạch chá. Tìm nhạc cối hai sập đô la thì lộ ưng ngướn. Hai sập đô la thì lộ chú sở vĩnh. Hai sập đô la thì lộ David Kim Cháu. Học sập đô la thì nhạc lấy ưng là liền. Trong ốc này ní, nâu phi là bà. Mình đây nó sạc ra chá, nấu rung minh tăng, nấu à minh nê dụ tà. Nâng hà sập đà la tiết tì lô xuân sĩ thá, tì rất ô hai ô bà, đúng không? Bây rơi học sập đà la. Bà dương sang song, hà lô nâng nghe chi tì nật rấy, môn mình dùm rìa bìa thay nít cho mình đồng nâng, sọc sao bà, mình đồng nâng kiếm cọm mùi màu trùng rịp. Tham nhật đá rồi bọn đẹp rơi lưng sáng nín, rùi bùa lô, cồng phái. Tổ tế bà răng bàn tổ tùa răng nít chỉ cầm tờ hai, ca tì ngày sau. Dương xeom đừng ọc nha, nâu vịt chút mai bị phụ lốc, xong chô rùa mò rô nạ tốt kì môi đẹp rơi sáng nín phóng. Hãy xong hòn đẹp rơi tăng phá rơi rừng phấn. Hãy triết thà, dương xeom, nhìn dù mà nè chất chriêl trâu. Chô rùa mò rô nạ tốt lực nít kì môi đẹp rơi. Tại sao tôi nghĩ khi chơi lì khách chung tầm nâng, rồi bọn hẹt lấy Jeanine lùm bà. Tầm nâng mở nạ phiếp nâu thị trông Paris xong rằng. Nếu xong chơi côn, xong chung tầm nâng mở nạ phiếp rồi bọn hẹn mở đái, yếp xuyên chín. Chỉ phê đi dê sắp ai ở đâm lùm kri, à đất mầm trái và xuống dưới tệ thóa, xin ăn một phần bùn bùn rồi hai sắp bùn bùn. Nên kia ạ kẹ lê khá thị ká kẹ ká tù tấu này rì chuyên ạ chạ xa máy xìa nụ. Nên xa máy xa thiên ngạ rốt lộp lần nô. Ministre de la Justice chargé de l'assainissement général puis inspecteur général des affaires du royaume de xìa nụ puis de la République mère avec rang de ministre d'État. Nên mà nay, màn tự tuôn ảnh dịch thám khăn ông chân là mẹ dụ cao sự phạm vật xả. Nghĩa màn tì bếp, cao tì mà sợ mình. Cứ ngày sáu thì xăm sợ mùi nghỉ ná, về liền máu đập bấy nên xăm sợ phạm mùi nghỉ tì. Đại xa bôn bạ, rì Easter, xa mà vị thi chia phần ạ kết nâng chún, chắp bịt ngay ông kia xa mục nì. Xô mẹ ta chết kia đầm nâng. Xô mọ cún, Tôm ọ bà cún nâng ọ cún bì nhàng nhóm, để xây ra nín lùm, tù rửa sạp lếch, tôn bà mùi, chất sập bà mùi, đập bà mùi, cao bà mùi, sai sập. Rào tiết tôn bà mùi, chất sập bà mùi, đập bà mùi, cao sập bà mùi, sai sập. Lùn nhìn nhìn để bà thân ai chọn triệt, sức lây lùm ếch nằm bì, bôn chìa bà ngạ kích, nền bà nái. Tổng chứng sẽ tốn tam lê tu sạc nụ. Tổng ọ bà cún nâng ọ cún. Ở lúc nâng nâng mình sạp chú tí cử rụp rộp án. Bình đi bình đủ rộp ọc nhóm, sàn sơ vết, gồm ế văn tập nách. Ọ cún là ọ cún là tam sạp nâng chùm rịp lìa bạc.